จากความตั้งใจมั่นของพระเถระผู้เปี่ยมล้น นำพาศรัทธาทุกคน สู่ภูกามยาวแดนร่มเย็น จากม่อนกำพร้าในอดีต ท่านนิมิตสร้างบุญญา พลิกฟื้นผืนป่าพนาเป็นอารามตระการตาให้พบเห็น นามพระครูอภิรักษ์ชินวงศ์ หรือพระครูไทยผู้ร่มเย็น พาพุทธศาสนิกชนบำเพ็ญเจริญสติและภาวนา โอ วัดป่าพุทธชินวงศาราม งามล้ำเกินคำนิยาม ดังแดนธรรมบนพระสุธา พญานาคราชโอบเขาใหญ่ องค์มุจลินปกปักรักษา 909 เมตรตระการตา เปลื้องระบินคุ้มครองภัย กราบพระพุทธมหาจักรพรรดิโลกวิวรณ์ องค์ตระหง่านยิ่งใหญ่ ด้วยบารมีพระครูไทยผู้สร้างไว้เป็นศูนย์รวมใจชาวพุทธ มูลนิธิพุทธสุวรรณภูมิ ร่วมหลอมรวมความศรัทธา สร้างศูนย์รวมใจล้านนาให้มีที่พึ่งทางใจสูงสุด งานเผยแผ่พระศาสน์ ท่านทุ่มเทไม่เคยหยุด เพื่อเป็นสถานปฏิบัติวิมุตติ จุดแสงสว่างกลางใจคน สัตนาคราชปกปักรักษาแดนธรรม เสียงสวดมนต์เช้าค่ำดังก้องกังวานทุกหน กุศลที่ท่านสรรสร้าง ยังรากลึกในใจชน เป็นบุญตาบุญกุศลที่ได้มาเยือนพะเยา โอ วัดป่าพุทธชินวงศาราม งามล้ำเกินคำนิยาม ดังแดนธรรมบนพระสุธา พญานาคราชโอบเขาใหญ่ องค์มุจลินปกปักรักษา 909 เมตรตระการตา เปลื้องระบินคุ้มครองภัย กราบพระพุทธมหาจักรพรรดิโลกวิวรณ์ องค์ตระหง่านยิ่งใหญ่ ด้วยบารมีพระครูไทยผู้สร้างไว้เป็นศูนย์รวมใจชาวพุทธ กราบแทบเท้าด้วยศรัทธาพระครูอภิรักษ์ชินวงศ์ เจตนารมณ์ท่านมั่นคงสืบสานธรรมตลอดไป วัดป่าพุทธชินวงศาราม ศูนย์รวมศรัทธาแห่งชาวไทย จบด้วยเสียงระฆังเบาๆ กังวาน น้อมจิตกราบลง ขอความนอบน้อมในพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ขอถวายความอาลัยในหลวงพ่อเจ้าพระคุณสมเด็จพระพุทธชินวงศ์ องค์อดีตเจ้าอาวาสวัดพิชัยญาณ ขอความสุขความสวัสดี จงบังเกิดมีแก่ญาติโยมญาติธรรม ลูกหลานมนต์มหาจักรพรรดิทุกคน ที่ได้มาสวดมนต์ทุกค่ำคืนก่อนนอน ในค่ำคืนนี้เป็นค่ำคืน 2143 ตรงกับวันจันทร์วันที่ 13 กรกฎาคม 2569 ในค่ำคืน 1 ทุ่มนะ ตอนนี้บรรยากาศ 1 ทุ่มที่นี่ยังสว่างไสวอยู่นะ ยังไม่มืด แล้วก็เป็นอากาศดี ไม่ร้อนไม่อบอ้าว เต็มไปด้วยนกนางแอ่นใช่ไหมนี่ โอ้ นกนางแอ่นเต็มเลย คืนนี้วันนี้เย็นวันนี้นำท่านทั้งหลาย ได้ขึ้นมาสวดมนต์เบื้องหน้าองค์บรมครูหลวงปู่ดู่ พรหมปัญโญ นะ ซึ่งประดิษฐานอยู่กลางเขาม่อนพญานาคราช ก็นานวันหลายเดือนพอสมควรที่ไม่ค่อยได้นำท่านทั้งหลายขึ้นมาสวดมนต์ด้านบนนี้ กับศาสนกิจที่ไม่ค่อยจะเว้นว่างนะ ก็จะสวดเฉพาะด้านล่างถ้ำ หรืออาณาเขตบริเวณด้านล่างนะ ด้านบนนี้ก็จะมีการสวดมนต์อยู่แล้วในระยะเวลาหกเวลานะ ตั้งแต่เวลา 6 โมงเช้านะ 6 โมงเช้า จนถึง 6 โมงเย็นนะ แล้วก็ 1 ทุ่มก็จะสวดด้านล่าง ดังนั้นสถานที่ตรงนี้มีสองชั้น ชั้นที่หนึ่งด้านล่างสุด ตั้งแต่หลวงตามานำสวดด้านบนนะ เดือนกุมภาพันธ์ มีนา เมษา พฤษภา มิถุนา ก็นำพาญาติโยมสวดมนต์แต่ละรอบนะ ใต้ฐานองค์หลวงปู่ดู่ พรหมปัญโญนะ ก็จะมีกิจกรรมกินนอนสวดมนต์ที่นี่ คืนนี้นำท่านทั้งหลายมาสวดมนต์ด้านบนกับบรรยากาศที่สงบเงียบ เต็มไปด้วยพลังงานคลื่นขององค์บรมครูหลวงปู่ดู่ พรหมปัญโญ พ่อแม่ครูบาอาจารย์มนต์มหาจักรพรรดิที่พวกเราท่านทั้งหลายได้สวดกันอยู่ทุกค่ำคืน หลวงตาได้กล่าวว่าหลวงปู่ดู่องค์นี้นั้นถือว่ามีพลังงานที่ไปไกล เพราะว่าอยู่ที่สูง แล้วก็เป็นพลังงานที่ครบทั้งสามภพภูมิ และก็เป็นพลังงานที่ใครมาเชื่อมโยง พลังงานที่มีคนที่มีสายใยกับมนต์มหาจักรพรรดิก็จะได้มาที่นี่ มาสวด มาเห็น มารู้ มาอธิษฐาน มาไหว้ ดังนั้นหลวงปู่ดู่ พรหมปัญโญแห่งม่อนพญานาคราชนั้น ก็ถือว่าเป็นองค์ที่หลวงตาท่านได้เมตตามาเป็นประธานหลอดในวาระแต่ละวาระ ซึ่งเราได้ทำขึ้นทั้งหมด 10 วาระ ใช้ระยะเวลา 1 ปีนะท่านทั้งหลาย ไม่ใช่วันสองวันนะ แต่ทองหล่อหลวงปู่ดู่เนี่ย 10 วาระ 1 ปี แล้วก็ประดิษฐานแล้วเสร็จ แล้วก็ได้ทำพิธีสมโภชเปิดฐานหลวงปู่ดู่ปีนี้นะ ปีที่ผ่านมาคือต้นปี ให้ญาติโยมได้มาไหว้มากราบมาสักการะมาอธิษฐานมาขอพรและมากินนอนสวดมนต์นะ ก็ขอเชิญชวนท่านทั้งหลายญาติโยมสาธุชนมนต์มหาจักรพรรดิ ท่านใดที่ได้เวียนแวะมาที่วัดม่อนพญานาค ก็สามารถมาสวดมนต์ได้ใต้ฐานองค์หลวงปู่ดู่นะ ก็จะมีจิตอาสา มีญาติโยมที่เวียนวนๆมาสวดมนต์กันเป็นรอบๆนะ ในค่ำคืนนี้ขอให้พวกเราตั้งจิตอธิษฐานเบื้องหน้าองค์บรมครูองค์หลวงปู่ดู่ พรหมปัญโญ ขอพรอธิษฐานสวดมนต์ ในขณะที่สวดก็ดูรูปลักษณ์หลวงปู่ไปด้วย อธิษฐานถึงหลวงปู่ไปด้วย สวดมนต์ถวายหลวงปู่ไปด้วย แล้วก็นำพลังหลวงปู่เข้าสู่จิตของพวกเราทุกคนในค่ำคืนของวันนี้ Buddhaṃ jīvitaṃ me pūjemi, dhammaṃ jīvitaṃ me pitukkuṇaṃ vandāmi dantasikkhāguṇaṃ vandāmi. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato sammāsambuddhassa. Namo tassa bhagavato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ, dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ, tatiyampi dhammaṃ saraṇaṃ gacchāmi. Pi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samā adinnādānā veramaṇī sikkhāpadaṃ samā kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhā samādiyāmi. Imāni pañca samādiyāmi. Imāni pañca padāni samādiyāmi. Ni pañca sikkhāpadāni samādiyāmi. Sīlena sugatiṃ yanti, sīlena bhogasam, sīlena nibbutiṃ yanti, visodhaye. Namo tassa bhagavato sammāsambuddhassa. Namo tassa bhagavato sammāsambuddhassa. Namo tassa arahato sammāsambuddhassa. Buddhaṃ ārādhanānaṃ karomi. Dhammaṃ ārādhanānaṃ karomi. Saṅghaṃ ārādhanānaṃ karomi. Namo bodhisatto āgantimāya iti bhagavā. Namo bodhisatto āgantimāya iti bhagavā. Namo bodhisatto Namo bodhisatto brahmapañño. Namo bodhisatto brahmapañño, yo doso mohacittena tasmiṃ pāpakato. Dosaṃ sabbapāpaṃ vinassantu. Yo doso mohacittena masmiṃ pāpakato mayā khamatha me kataṃ dosaṃ sabbapāpaṃ. Yo doso mohacittena saṅghasmiṃ pāpakato mayā khamatha me kataṃ dosaṃ sabbapāpaṃ vinassantu. Namo tassa bhagavato sammāsambuddhassa. Namo tassa bhagavato sambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona, buddhapūjā, dhammapūjā, saṅghapūjā, aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso, buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona, buddhapūjā, dhammapūjā, saṅghapūjā, aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso, buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona, buddhapūjā, dhammapūjā, saṅghapūjā, aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso, buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho Dakkhiṇānaṃ varaṃ gandhaṃ, Sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona. Buddhapūjā dhammapūjā saṅghapūjā. Dakkhiṇānaṃ varaṃ gandhaṃ, Sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona. Buddhapūjā dhammapūjā saṅghapūjā. Dakkhiṇānaṃ varaṃ gandhaṃ, Sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona. Buddhapūjā dhammapūjā saṅghapūjā. Dakkhiṇānaṃ varaṃ gandhaṃ, Sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona. Buddhapūjā dhammapūjā saṅghapūjā. Dakkhiṇānaṃ varaṃ gandhaṃ, Sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona. Buddhapūjā dhammapūjā saṅghapūjā. Dakkhiṇānaṃ Sīvaraṃ gandhaṃ Sīvalī ca mahātheraṃ ahaṃ vandāmi dūrato ahaṃ vandāmi dhātuyo ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā. Buddho dhammo saṅgho yathā buddhamona. Buddhapūjā dhammapūjā saṅghapūjā. Aggidānaṃ varaṃ gandhaṃ Sīvalī ca mahātheraṃ ahaṃ vandāmi dūrato ahaṃ vandāmi dhātuyo ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā. Buddho dhammo saṅgho yathā buddhamona. Buddhapūjā dhammapūjā saṅghapūjā. Aggidānaṃ varaṃ gandhaṃ Sīvalī ca mahātheraṃ ahaṃ vandāmi dūrato ahaṃ vandāmi dhātuyo ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā. Buddho dhammo saṅgho yathā buddhamona. Buddhapūjā dhammapūjā saṅghapūjā. Aggidānaṃ varaṃ gandhaṃ Sīvalī ca mahātheraṃ ahaṃ vandāmi dūrato ahaṃ vandāmi dhātuyo ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā. Buddho dhammo saṅgho yathā buddhamona. Buddhapūjā dhammapūjā saṅghapūjā. Aggidānaṃ varaṃ gandhaṃ Sīvalī ca mahātheraṃ ahaṃ vandāmi dūrato ahaṃ vandāmi dhātuyo ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā. Buddho dhammo saṅgho yathā buddhamona. Buddhapūjā dhammapūjā saṅghapūjā. Aggidānaṃ varaṃ sugandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona. Buddhapūjā, dhammapūjā, saṅghapūjā. Aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona. Buddhapūjā, dhammapūjā, saṅghapūjā. Aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona. Buddhapūjā, dhammapūjā, saṅghapūjā. Aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona. Buddhapūjā, dhammapūjā, saṅghapūjā. Aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona. Buddhapūjā, dhammapūjā, vidhāni dhātuyo. Ahaṃ vandāmi sabbaso, buddha dhamma saṅgha pūjemi. พอสมควรแก่เวลากับการสวดมนต์นะ ต่อจากนี้ให้พวกเราท่านทั้งหลายได้ปรับเปลี่ยนท่านั่งเข้าสู่การทำสมาธิ ตั้งตัวให้ตรง ดำรงคงสติอยู่ที่ลมหายใจ หายใจเข้าลึกๆ หายใจออกยาวๆ ผ่อนคลายอารมณ์สบายๆ ไม่เคร่งเครียด ไม่วิตกกังวล ผ่อนจิตให้สบายๆ เมื่อจิตของเราสงบนิ่งสบายก็กำหนดที่ลมหายใจ หายใจเข้าพุท หายใจออกโท มีสติที่ลมหายใจทุกขณะหายใจเข้าออก จิตใจไม่ล่องลอย จิตใจไม่ส่งออก ถ้าจิตใจไม่สงบก็ดูหลวงปู่นี่ รูปลักษณ์หลวงปู่ให้อยู่กลางจิตของพวกเรา ถ้าจิตใจยังว้าวุ่นสับสนวิตกกังวลกระวนกระวาย นั่งแล้วจิตไม่สงบ นั่งแล้วจิตไม่สบาย นั่งแล้วก็ยังไม่นิ่ง เอาหลวงปู่ไปนั่งอยู่กลางใจเลย หายใจเข้าก็เห็น หายใจออกก็เห็น เห็นหลวงปู่รูปลักษณ์ทองอร่ามอยู่กลางจิต เมื่อเห็นหลวงปู่ดู่อยู่กลางจิต ให้เห็นรอยยิ้มของหลวงปู่ ให้เห็นใบหน้าของหลวงปู่ ให้เห็นแววตาของหลวงปู่ ให้เห็นรูปลักษณ์หลวงปู่กลางใจ เมื่อหลวงปู่อยู่ในจิตของเราก็ไม่มีเรื่องอื่นอันใดที่จะมาเข้าอยู่ในจิตใจของพวกเรา อันนี้เป็นสูตรลัดนะ สูตรลัดสำหรับคนที่นั่งสมาธิแล้วไม่สงบ ไอ้ที่นั่งแล้วไม่สงบก็เพราะว่าใจมันมีเรื่องราวมากมายนะ เวลาพระอาจารย์นั่ง ก็นั่งกำหนดรูปลักษณ์ของหลวงปู่ดู่ เวลาสวดมนต์ก็กำหนดอยู่กับหลวงปู่ จิตมันก็ไม่ว้าวุ่น จิตมันก็สงบไวด้วย แล้วก็มันก็ไม่มีเรื่องราวอื่นอันใดที่จะเข้ามาได้ ก็เพราะว่าใจของเราเต็มไปด้วยพลังงานของหลวงปู่ดู่ เวลาเราสวดมนต์เราก็กำหนดหลวงปู่ เวลาเราทำสมาธิเราก็กำหนดหลวงปู่ คนที่อยู่กับหลวงปู่ในหลวงตากล่าวว่า อยู่กับหลวงปู่ทุกขณะเวลาหายใจเข้า ทุกขณะเวลาหายใจออกนะ ถ้าคนนั้นทำได้นี่ก็เหมือนว่าหลวงปู่เป็นเงาตามติด ก็มีหลวงปู่เป็นเงาตามตัว หายใจเข้าก็หลวงปู่ หายใจออกก็หลวงปู่ เวลากำหนดรูปลักษณ์หลวงปู่ก็อยู่ในจิต จิตของเราก็สว่าง คนสวดมนต์เนี่ยจะสว่างสะอาดสงบ เวลาเรากำหนดจิตสบายๆ เนี่ยมันไม่ตึงไม่เคร่งไม่เครียด นั้นการสวดมนต์ของเราเนี่ยเป็นการผ่อนคลายอารมณ์ ถ้าพวกเราสวดมนต์แล้วก็อารมณ์หนัก ยังไม่เกิดผล ถ้าสวดมนต์แล้วอารมณ์เบา มนต์นั้นเกิดผล ดังนั้นทุกสิ่งทุกอย่างนี่มันเป็นจุดเริ่มต้นของการสร้างความดี หลวงพ่อเจ้าพระคุณสมเด็จท่านได้สอนอยู่เสมอ สำหรับศีล สมาธิ ปัญญา คนที่มีศีลเนี่ย ก็จะรู้จักกลับตัว เวลาที่ทำผิด เวลาที่คิดไม่ดี ทำไม่ดี พูดไม่ดีเนี่ย ศีลนั้นก็จะทำให้คนนั้นรู้จักกลับตัว คนที่มีสมาธิก็จะทำให้คนนั้นกลับใจนะ เวลาเรานั่งสมาธิเราจะเห็นตัวเอง ไม่ใช่เห็นคนอื่นนะ คนที่นั่งสมาธิเห็นคนอื่นนั้นถือว่ายังไม่เกิดผล เพราะการนั่งสมาธิเป็นการกำหนดรูปลักษณ์ รูปนาม แล้วก็ให้เข้าถึงจิตตนเอง แล้วก็มองดูตัวเอง นั้นคนที่ทำอะไรไว้เนี่ย รู้ตัวเองเมื่อมีสมาธิ แล้วเมื่อสมาธิปรากฏเกิดขึ้นเนี่ย ก็จะมีปัญญาไม่หลงผิด แต่ถ้าหลงผิดก็ไปสู่อบาย ไปสู่อกุศล คือหลงทางไปในทิศทางที่ไม่ดี ไม่ถูก ไม่ต้อง ไม่ควร ดังนั้นหลวงพ่อเจ้าพระคุณสมเด็จท่านได้กล่าวว่าจุดเริ่มต้นของกุศลก็คือความคิด ถ้าเราคิดดี ทำดี พูดดี เหมือนเรากำลังกำหนดรูปลักษณ์หลวงปู่เนี่ย กุศลความดีที่เรามีต่อหลวงปู่ ศรัทธาที่เรามีต่อหลวงปู่ ความเชื่อที่เรามีต่อหลวงปู่ ศรัทธาที่มีต่อหลวงปู่ เหมือนเรามีไตรสรณคมน์ หลวงปู่ให้อยู่กับไตรสรณคมน์ Buddhaṃ saraṇaṃ gacchāmi, dhammaṃ saraṇaṃ gacchāmi, saṅghaṃ saraṇaṃ gacchāmi. เราระลึกนึกถึงพระพุทธเจ้า พระธรรม พระสงฆ์อยู่ตลอดเวลา ดังนั้นเมื่อเรามีเวลา มีชีวิตที่ยังสวดมนต์ได้ ปฏิบัติได้ ให้ทานได้ รักษาศีลได้ แล้วก็ยังมีร่างกายที่แข็งแรง มีชีวิตที่ยังมีธาตุขันธ์ที่สมบูรณ์ ถือว่าเป็นโอกาสที่พวกเราจะได้สร้างบุญให้กับตนเองเมื่อยามมีลมหายใจอยู่ ไม่ทิ้งขว้างไปวันๆ หรือทำให้เวลานั้นหมดไปวันๆ พระสงฆ์องค์สามเณรวัดม่อนพญานาคเนี่ยถือว่าทำหน้าที่สมบูรณ์มาก ใครไม่ชมเรา เราก็ชมตัวเอง ใครไม่ยินดีกับพวกเรา เราก็ยินดีกับตัวเอง ใครไม่ให้กำลังใจพวกเรา เราก็ให้กำลังใจตัวเอง ดังนั้นการชื่นชมตัวเอง ให้กำลังใจตัวเอง เพราะพวกเราเนี่ยตั้งแต่ตื่นนอนนะ ลองย้อนไปดูตัวเองนะ เราได้ตื่นนอนทำตักบาตร ทำวัตร ทำกิจของสงฆ์ ทำหน้าที่ของสงฆ์ ทำกิจของความเป็นพระภิกษุสงฆ์องค์สามเณร ปฏิบัติศาสนกิจ ตั้งแต่เช้ายันนอนเนี่ย จำวัดเนี่ย พวกเราไม่ทิ้งไม่ห่างกับบุญเลย ไม่ทิ้งบุญไม่ห่างบุญ ถึงมันจะเหน็ดจะเหนื่อยจะล้า แต่ไม่ท้อ ไอ้คนที่เหน็ดเหนื่อยล้า ก็จะท้อถอยและถดถอย สุดท้ายก็แพ้ไป ไปไม่ถึงฝั่ง ไปไม่ถึงเป้าหมาย ไปไม่ถึงจุดเป้าหมายปลายทางที่กำหนด นั้นหลวงพ่อสมเด็จท่านจะให้ธรรมะลูกศิษย์ ความอดทนทำให้คนเป็นคนดี อดทนถึงที่ได้ดีทุกคน อดทนไม่ถึงที่ไม่ได้ดีสักคนนะ อันนี้หลวงพ่อท่านได้ให้ธรรมะคติธรรมเณรวัดพิชัยญาณ พระอาจารย์ก็เอามาสอนลูกศิษย์เณรพระสงฆ์องค์เณรวัดม่อนพญานาคต่อ เขาเรียกว่าศิษย์รุ่นต่อรุ่นนะ นั้นพวกเราสงฆ์สามเณรวัดป่าพุทธชินวงศ์ ทั้งพระทั้งเณรทั้งลูกศิษย์ ต้องอดทนนะ ถ้าพวกเราอดทน ก็มีแต่ความสำเร็จในชีวิตนะ ขอให้พวกเรามีความสุขกับการสวดมนต์ มีความสุขกับการทำสมาธิ ข เข้าถึงรูปลักษณ์ของหลวงปู่ดู่ด้วยจิตที่ว่าง เมื่อจิตว่าง จิตสงบ จิตเย็น จิตเบา จิตสบาย ถ้าได้แบบนี้ท่านจะมีความสุขทั้งกลางวันและกลางคืน พอสมควรแก่เวลา ให้พวกเราได้ถอดถอนกายออกจากสมาธิ ตั้งใจแผ่เมตตา กรวดน้ำบทพลิกชีวิต ตั้งนะโมพร้อมกันสามจบ Namo tassa bhagavato arahato sammā. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato. Buddhaṃ saraṇaṃ gacchāmi. พระพุทธเจ้า เป็นที่พึ่ง เป็นสรณะ ของข้าพเจ้า Dhammaṃ saraṇaṃ gacchāmi. พระธรรม เป็นที่พึ่ง เป็นสรณะ ของข้าพเจ้า Saṅghaṃ saraṇaṃ gacchāmi. พระสงฆ์ เป็นที่พึ่ง เป็นสรณะ ของข้าพเจ้า Siddhattho asamo loke. พระพุทธเจ้า อันมีพระนามว่า สิทธัตถะ พระพุทธเจ้า ไม่มีผู้อื่นผู้ใด เสมอเปี่ยม ในโลก Namo bodhisatto āgantimāya iti bhagavā sirivijayo. Namo buddhāya. Iminā katapuññena. ด้วยอำนาจบุญกุศล ที่เกิดจากการให้ทาน รักษาศีล ปฏิบัติธรรม สวดมนต์ บทมหาจักรพรรดิ ทำสมาธิ แผ่เมตตา กรวดน้ำ บทพลิกชีวิต ในค่ำคืนนี้ ขอน้อมถวาย เป็นพุทธบูชา ธรรมบูชา สังฆบูชา และขอน้อมถวาย แด่ครูบาอาจารย์ อันมีหลวงปู่ทวด สมเด็จพระพุฒาจารย์โต พรหมรังสี ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนา หลวงปู่ดู่ เจ้าของมนต์มหาจักรพรรดิ หลวงพ่อเกษม หลวงพ่อคูณ หลวงพ่อเจ้าพระคุณสมเด็จ พระพุทธชินวงศ์ สมศักดิ์ อุปสมะ มหาเถระ องค์อดีตเจ้าอาวาสวัดพิชัยญาติ ทุกๆ รูป และหลวงตามา เป็นที่สุด และขออุทิศน้อมถวายเป็นพระราชกุศล แด่ดวงทิพวิญญาณ ของอดีตบุรพมหากษัตริย์ไทย ทุกๆ พระองค์ ทุกๆ สมัย และขอน้อมถวายเป็นพระราชกุศล แด่พระบาทสมเด็จ พระวชิรเกล้า เจ้าอยู่หัว พระบรมวงศานุวงศ์ ทุกๆ พระองค์ และขออุทิศแด่ดวงวิญญาณของสมเด็จพระนางเจ้า สิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนี พันปีหลวง และขออุทิศถวายเป็นพระกุศล แด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้า พัชรกิติยาภา และขออุทิศแด่ดวงวิญญาณของสมเด็จเจ้าพระยา บรมมหาพิชัยญาติ ทัดบุญนาค ผู้สร้างวัดพิชัยญาติ ขอส่วนผลบุญนี้ จงสำเร็จแก่บิดามารดา อันมีชื่อว่า ขอให้บิดามารดาของข้าพเจ้า จงมีแต่ความสุข ขอส่วนผลบุญนี้ จงสำเร็จแก่ครูอุปัชฌาย์อาจารย์ ญาติพี่น้องทั้งหลาย เจ้ากรรมนายเวรทั้งหลาย เจ้าที่เจ้าทาง เจ้าที่ที่บ้าน เจ้าที่ที่ทำงาน เจ้าที่ที่วัดพิชัยญาติ เจ้าที่ที่วัดป่าพุทธชินวงศาราม เทวดาประจำกายของข้าพเจ้า เทวดา 16 ชั้นฟ้า 15 ชั้นดิน 14 ใต้บาดาล เปรตทั้งหลาย สรรพสัตว์ทั้งหลาย มากมาย ไม่มีประมาณ ทั้ง 31 ภูมิ พระแม่ธรณี พระแม่คงคา แม่พระเพลิง แม่พระพาย แม่พระโพธิ์ศพ ท้าวจตุโลกบาลทั้งสี่ ท้าววิรูปักษ์ ท้าววิรุฬหก ท้าวทัตตรส ท้าวเวสสุวรรณ ผู้เป็นใหญ่ในทิศทั้งสี่ พระสยามเทวาธิราชเจ้า เหล่าพญาครุฑทั้งหลาย เหล่าพญานาคทั้งหลาย ทั้งสี่ตระกูล นาคาธิบดี ทั้งเก้าพระองค์ สัตตนาคราช พญามุจรินทร์ วิรูปักโข นาคาธิบดี องค์ย่านพเกศ นาคินี การนาคราช วาสุกีนาคราช พระแม่โสมา ศรีวิกา นาคเทวี พญาธุมสิขี นาคราช พญาเกศแก้ว มณี นาคราช พญางูเผือก ณ สถานที่แห่งนี้ เหล่าพญานาคทั้งหลาย เหล่าพญางูทั้งหลาย ขอท่านทั้งหลาย จงขึ้นมา จงมาอนุโมทนา จงมีส่วนในบุญของข้าพเจ้า ในค่ำคืนนี้ บุญใดกุศลใด ที่สำเร็จแล้ว จงส่งผลให้ข้าพเจ้า จะกระทำการงานสิ่งใด ในพื้นปฐพีนี้ ไม่ว่าบนบก ในน้ำ ในอากาศ ขอการงานสิ่งนั้น จงพลันสำเร็จ คำว่าไม่ได้ คำว่าไม่มี คำว่าขัดข้อง อุปสรรคใดๆ ปัญหาใดๆ ต่อการดำเนินชีวิต การงาน การเงิน บริวาร สุขภาพ โรคร้าย โรคเวร โรคกรรม ที่รักษาไม่หาย จงมลายหายสูญ จากตัวของข้าพเจ้า ขอให้คำอธิษฐานจิต กรวดน้ำบทพลิกชีวิต ในค่ำคืนนี้ จงมีฤทธิ์ มีเดช มีอานุภาพ ทันตาเห็น ติดตัวตามข้าพเจ้า ไปทุกภพทุกชาติ ตราบกระทั่งเข้าสู่พระนิพพาน Nibbāna paccayo hotu. ตั้งใจกรวดน้ำด้วยบทอิมินาเป็นภาษาบาลีพร้อมกันนะ Iminā puññakammena upajjhāyā guṇuttarā ācariyūpakārā ca mātā suriyo candimā rājā guṇavantā narāpi ca brahmamārā ca lokapālā ca devatā yamo mittā manussā ca majjhattā sabbe sattā sukhī hontu puññāni pakatāni me sukhañca tividhaṃ dentu mataṃ. Iminā puññakammena iminā uddisena ca khippāhaṃ su ye santāne hīnā dhammā yāva nibbānato mamaṃ nassantu. Yathā jāto bhave bhave ujucittaṃ satipaññā sallekho labhantu nokāsaṃ kātuñca viriyesu me. Buddhādhipavaro nātho dhammo nātho pacceka nāthottaro mamaṃ tesottamānubhāvena mārokā tu mā. Sabbe buddhā sabbe dhammā sabbe paccekānañca yaṃ balaṃ arahantānañca tejena rakkhaṃ bandhāmi sabbaso. Sabbe buddhā sabbe saṅghā balappattā paccekānañca yaṃ balaṃ arahantānañca rakkhaṃ bandhāmi sabbaso. Sabbe buddhā sabbe dhammā sabbe saṅghā balappattā paccekānañca tejena rakkhaṃ bandhāmi sabbaso. Buddhaṃ adhiṭṭhāmi, dhammaṃ adhiṭṭhāmi, saṅghaṃ adhiṭṭhāmi. ขออำนาจบุญกุศลที่เกิดจากการสวดมนต์ บทมหาจักรพรรดิธรรมสมาธิ แผ่เมตตากรวดน้ำบทพลิกชีวิตในค่ำคืนของวันนี้ บุญใดกุศลใดที่สำเร็จแล้วจงประสิทธิประทานพร ให้ลูกหลานมนต์มหาจักรพรรดิทุกคนทุกท่าน จงมีแต่ความสุขความเจริญ นึกคิดทำปรารถนาสิ่งใด ขอให้สิ่งนั้นพลันสำเร็จสมความปรารถนาทุกประการ อีกทั้งขอให้ทุกคนอย่าอดอย่าอยากอย่ายากอย่าจน ให้มั่งมีร่ำรวยเงินทอง มีสุขภาพร่างกายที่แข็งแรง มีอายุขัยที่ยืนยาวถึง 100 ปี ทุกท่านทุกคนเทอญ นอนหลับฝันดี บุญรักษาเทวดาคุ้มครอง พบกันใหม่วันพรุ่งนี้ พรุ่งนี้เป็นวันพระ ใช่ไหมเณร พรุ่งนี้เราจะสวดมหาจักรพรรดิและก็มหาสันติงนะ สวดกันอาทิตย์ละครั้งนะ พรุ่งนี้ก็พร้อมกัน 1 ทุ่ม เอากราบลาพระรัตนตรัยพร้อมเพรียงกัน Arahaṃ sammāsambuddho buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho,